އިސްލާމީ މަރުކަޒުގެ ބޭރުގަ ހުކުރުދުވަހު ދުޢާކުރާ ފަރާތަކާމެދު ޤާނޫނީ ފިޔަވަޅު އަޅާނެ ކަމަށް ބުނެ ސަރުކާރުން ބިރުދެއްކިޔަސް، މިއަދު ހުކުރު ނަމާދަށްފަހު ﷲގެ ޙަޟްރަތުގަ ދުޢާކުރުން އޮންނާނެ ކަމަށް އެމްޑީޕީން ބުނެފި. ދައުލަތުގެ ބެލުމުގެ ދަށުގަ ތިބި ކުދިން ބެލުމަށް ޝައުގުވެރިކަން ހުރި ފަރާތްތަކަށް އެކަމަށް އެދުމުގެ ފުރުސަތު ހުޅުވާލެވިފައިވާ ކަމަށާ، މިކަން އިތުރަށް މަގުފަހިކުރުމަށްޓަކާ މިހާރު އަމަލުކުރަމުންދާ ނިޒާމް ހަރުދަނާކުރުމަށް މަސައްކަތްކުރަމުންދާ ކަމަށް މިނިސްޓްރީ އޮފް ލޯ އެންޑް ޖެންޑާ އިން ހިންގުމާ ހަވާލުވެ ހުންނެވި ބަންޑާރަ ނައިބު މުހައްމަދު އަނިލް ވިދާޅުވެއްޖެ. 2012 ވަނަ އަހަރުގެ ފެބްރުއަރީ 7ގަ ރައްޔިތުން މަޖިލީހުގެ ގަލޮޅު އުތުރު ދާއިރާގެ މެމްބަރު އީވާ އަބްދުﷲގެ ފިރިކަލުން އަޙްމަދު ޝާހިދަށް އަނިޔާކުރި ފުލުހުންގެ މައްޗަށް ކުށް ސާބިތުނުވާ ކަމަށް ބުރާސްފަތި ދުވަހު ހުކުމް ކޮށްފި. ކުރީގެ ނައިބު ރައީސް އަޙްމަދު އަދީބް ފިސްތޯލައެއް ގެންގުޅުއްވި މައްސަލާގަ އެމަނިކުފާނުގެ މައްޗަށް ދައުވާކޮށްދޭން ފުލުހުން ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުގަ އެދިއްޖެ.